गुलाब जइसन खिलल बारू तू भंवरा से मिलल बारू करत दिल के कतल बारू के कर मेहनत के फल बारू लाली उठावा के लल जावे करत दिलवा हीरोइन हो हीरोइन ना पिएलू कहता नोकिया नशा में जिएलू बताओ कहीं गजा तना न पिएलू कहता नोकिया नशा में जिएलू हीरोइन हो। লাখ না হয় এটা বেশ একটা গোল্ডেন কালার হয় যেটাকে ওয়ালি না হয় আবার নেক্সট গেট করতে দেবো তাহলে খুব ভালো হবে। তো কারণে পরিধান দিয়ে রেডি আছে এটাকে আবার অয়েল দিয়ে নেক্সট অয়েল দিয়ে কাটা হবে। সব কিছু দিয়ে আছে তো স্মোক চিকেন পরিধান পিজা রেডি।